వెల్కమ్ టు తిరుమల మొబైల్స్. నమస్తే అన్న. మీ పేరేనా? నా పేరు అంజనేయులు. అంజనేయులు అన్న. ఎక్కడ నుంచి వచ్చినావు? లోకల్. మన షాప్ ఎన్ని సంవత్సరాలు తెలుసు? 20 years నుంచి. 20 years నుంచి అయితే ఫుల్ సపోర్ట్ అన్న. మీరు ఏం కావాలని ఎడికే వస్తారు. ప్లస్ ఈ రోజు కూడా ఇక్కడికి వచ్చినందుకు చాలా థ్యాంక్స్ అన్న. ఇప్పుడు మనం 6 గిఫ్ట్ పెట్టాం ఆఫర్. మీకు 0 down payment వచ్చింది. ఎన్ని నెలలు వచ్చిందన్న? 8 months. 8 months వచ్చింది. ప్లస్ 6 గిఫ్ట్స్ ఇస్తున్నా. మన మల్లపూర్ లో మన సర్కిల్ అందరికి చెప్పేసాను. మంచి ఆఫర్ నడుస్తుంది. ఇట్లాంటి ఆఫర్ అయితే ఇప్పటివరకు ఎప్పుడు పెట్టలేదు. ఇది మంచి ఆఫర్ పెట్టాము. మన వాళ్ళందరికి చెప్పాను. ఓకేనా? ఓకే. ఒకటి కోచ్ ఇస్తున్నా, ఒకటి గ్లాస్ అన్న, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, ప్లస్ వాల్ క్లాక్ అన్న, ప్లస్ ల్యాప్టాప్ బ్యాగ్ అన్న. ఓకేనా? ఆ ఏసీ గిఫ్ట్ అయితే ఎప్పుడు ఇవ్వలేదు. ఫస్ట్ టైం కదా. చెప్పు మన వాళ్ళకి ఏమన్నా ఆఫర్ చెప్పు. ఓకేనా? అయితే అన్న, థ్యాంక్ యూ.